ขอถวายความเคารพครูบาอาจ๋ารย์ และก็ขอเจริญปอนมายังท่านผู้ฟัง ท่านผู้ชมรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต มาปบมาปะแหมช่วงตี้สองนะ เป๋นช่วงพิเศษนะ ช่วงพิเศษ เพราะเป๋นช่วงตี้ออกนะ แตนนะ ออกแตนครูบาอาจ๋ารย์ท่านอื่นนะ ปกติก็ทุกวันเสาร์เวลา 6 โมงเถิง 1 ทุ่ม เป๋นรายก๋านอะหยังก่อ รายก๋านธรรมะยามเย็น โดยท่านพระครูภัทรศิลปาคมนะ ท่านเจ้าอาวาสวัดตุ้งบ่อแป้นนะ อำเภอห้างฉัตรนะ เปิ้นก็จะมาปบมาปะนะ มาเล่านิทานชาดกหื้อกับศรัทธาตังหลายได้ฟังกั๋น แต่วันนี้ท่านพระครูเปิ้นแจ้งมาว่าบ่สบายนะ บ่สบาย จึงฝากบอกศรัทธาแฟนรายก๋านของท่านพระครูเนาะ นะ วันนี้ก็ขอนะ เลื่อนไหลไปก่อนนะ ถวายก๋ำลังใจ๋หื้อท่านอาจ๋ารย์พระครูภัทรศิลปาคมนะ เจ้าอาวาสวัดตุ้งบ่อแป้นนะ หายจากเจ็บไข้ได้ป่วยนะ เร็วๆ เนาะ นะ วันเสาร์หน้าก็มาปบมาปะศรัทธาแฟนรายก๋านใหม่นะ วันนี้ก็นะ ฟังรายก๋านสิริธรรมกำเมืองช่วงตี้สอง โดยพระครูสิริธรรมบัณฑิตไปก่อน ตะกี้ก็ โอ้ เนี่ย ศรัทธาญาติโยมตังหลายก็ตึงว่าละเนาะ ก๋านออกอากาศนำเสียงนะ ไปสู่ตังบ้านตังจอง สู่ศรัทธาญาติโยมเนี่ย มันต้องประสานหลายฝ่ายนะ บางเตื้อสัญญาณอินเทอร์เน็ตดี คลื่นดีนะ แต่ว่าคนออกรายก๋านนะ ติดขัด ก็ต้องมีก๋านปรับเปลี่ยนนะ ปรับเปลี่ยน ก็ต้องอาศัยในก๋านแจ้งประสานไปยังนะ ดีเจนะ อนุโมทนาน้องดีเจนัท ดีเจนัทนะ ตะกี้ก็ท่านอาจ๋ารย์พระมหาสมชาติ ชาตาปัญโญ เปิ้นก็ได้ประสานไปยังดีเจน้องนัทว่าหื้อจ้วยนะ เข้ารายก๋านหื้อพระอาจ๋ารย์พระครูสิริธรรมบัณฑิตกำเนิดนะ ตะกี้ก็พยายามเข้าเอง มันเข้าบ่ได้นะ เพราะว่าดีเจเปิ้นก็ได้อธิบายหื้อฟังอยู่นะ ถ้าอย่างสมมุติว่ามันเถิงเวลาสปอตแล้วเนี่ยนะ ทุกรายก๋านครูบาอาจ๋ารย์จะต้องรีบเข้านะ รายก๋านทันที ถ้ามันเลยจากหั้นเนี่ย มันจะตัดไปเป๋นเพลงนะ เป๋นเพลงตี้สถานีได้ตั้งไว้ อย่างตะกี้ศรัทธาได้ฟังนะเนาะ เพลงลูกทุ่งก็ดี อะหยังก็ดีนะ ตังคลื่นสีขาวเปิ้นก็ต้องตัดเข้าสู่นะ ระบบตี้เปิ้นได้ตั้งไว้นะ ก็ต้องขออนุโมทนาขอบพระคุณ กราบขอบพระคุณท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ผอ. สถานีคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญเนาะ ตี้ได้เมตต๋าหื้อนะ ก็ลิงก์สัญญาณนะ FM 106.5 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง หื้อศรัทธาตังเจียงใหม่นะ ได้ฮับฟังนะ ในรายก๋านนะ ของคลื่นลำปางนะ ไปพร้อมกั๋น ไปพร้อมกั๋น แต่บ่ได้ยินเสียงโทรมานี่ บ่ฮู้ว่าจาใด โทรบ่ตันศรัทธาตังลำปางก็จาใดบ่ฮู้นะ เดี๋ยวก็ลองโทรเข้ามาเนาะ 064-949-5999 เนาะ นะ ลองโทรเข้ามากั๋นผ่อนะ ลองโทรเข้ามากั๋นผ่อได้นะ ก็ในช่วงตี้สองนี่ก็จะได้นำเสนอวรรณกรรมล้านนาเนาะ ค่าวซอหงส์หินละ หงส์ผาคำ ซึ่งศรัทธาก็ต่างจดจ่อตั้งหน้าตั้งต๋ารอฟังนะ ค่าวหงส์หินหรือหงส์ผาคำต๋อนจบนะ วันนี้ต๋อนจบมีบท 17 18 ต่อเนื่องกั๋นเนาะ นะ 17 18 ต่อเนื่องกั๋นก็ แต่ละบทบ่ปอยาว เปิ้นก็เลยเอาเปาะกั๋นนะ ก็ประมาณ 20 กว่านาทีเนาะ ก็จะได้หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น ก็กำเดียวในช่วง 1 ทุ่มเถิง 2 ทุ่ม เฮามาปะกั๋นกับท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญเนาะ นะ แฟนรายก๋านก็รอฟังนะ ท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญนะ ฟังรายก๋านกั๋นได้เนาะ เอาละ ต๋อนนี้ก็เจิญท่านตังหลายได้ฟังค่าวซอหงส์หินหรือหงส์ผาคำ บทตี้ 17 18 ต๋อนอวสานนะวันนี้นะ พลาดบ่ได้นะ ห้ามพลาดนะ ติดต๋ามฮับฟังกั๋นได้เนาะต๋อนนี้ หงส์หิน บทตี้ 17 อัฏฐนิกาย นิยายสำเนียง จักไขบอกเพียรตี้บท 17 องค์หน่อฟ้าก็เสี้ยงศักดิ์สิทธิ์ จักเก็บริบล้อมห้อมหมู่เจ้า ส่วนวิมาลามารดาจอมเฮา ก็จักเก็บเอาแม่เลี้ยง ยายกับต๋าเสี้ยงสำเนียง มาอยู่ห้องเวียงวาง นางจึงบอกเต้าต๋นสามีก๋าง กับยอดบุญตันลูกฮักแห่งเจ้า ว่ายายกับต๋าสองขาคนเฒ่า ตี้แม่ไปเซาะเปิ่งพระกึ๊ดรอดบุญคุณ บ่ควรตอดละหื้ออยู่แห่งหั้นโอยาน กึ๊ดฮอดความตุ๊กข์เกิดต้องสันธาน เมื่อพระผู้บานขับเลยจากห้อง แม่บ่ได้ต๋ายก้อยหายตุ๊กข์ต้อง เปื้อต๋ายายเอาเลี้ยงไว้ หื้ออยู่กับเสียตี้สวนดอกไม้ บ่หื้อโศกได้เคืองกา ผลไม้อำปารุกขา วิมาลากับสุนัขน้อย อย่าได้เคืองใจ๋อย่างใดสักน้อย ลุงก็จ้วยคอยผ่อเลี้ยง ดั่งป้ากับลุงก็สุดสำเนียง บ่มีลูกเต้าสักคน นางไขเล่าเก๊าต๋นลายป่ายพอ บอกต๋ามอยู่บนหื้อองค์ลูกเต้า ว่าแม่กึ๊ดเถิง หาสองแก่เฒ่า ใค่หื้อมามวนสู่พร้อม นางก็ทูลถวาย ขาบไหว้นอบน้อมกับองค์ปิ่นเกล้าผืนทอง พญาฮู้แล้วด้วยความตรึกตรอง ก็บอกสุนทรเสนาผู้เฒ่า ว่าหื้อก้อยหาวันยามบ่เศร้า จักเอามาพร้อมไหว้ ยายกับต๋าตี้สวนดอกไม้ นางก็ไปได้มามวน หื้อตำแต่งกึ๊ดยาวหื้อสมหวน ตี้จักเปิงกวนหิมผาสาทนี้ เสนาบดีก็ฮีบปนปี้ ฮ้องวัฏฏกีหมู่ไม้ แป๋งหอเฮือนหลวง ทับดินเลื่อนไว้ ปูลาดแป้นเป๋นลาย กั๋นเสร็จพร้อมแล้วก็กราบถวาย ว่าหอเฮือนยายสองขาแก่เฒ่า ก็เสร็จพร้อมก๋านแห่งข้าบาทเจ้า หมู่เสน มวลไพร่ใจ๊ พญาธารากับตังสะใภ้ พร้อมหน่อเนาเตวี วิมาลาเต้าว่าถ้อยวาจี แก่เสนาดีจัดเจียมจุนา ธูปเตียนของหอมพานยองเสื้อผ้า จักออกธาราเขตค้าย ไปเอาตายายขอยกพรากย้าย เมือสู่ห้องเวียงวัง ว่าพระนางเก๊าเตวีบุญนำ แม่พระองค์คำใจ๊กำไต่เต้า หื้อมาจักเจิญเอาตายายเฒ่า ยังสวนอุยานตี้นี้ ฝ่ายเฒ่าตายายก็จะกล่าวจี้กับต้านผู้เสนา ว่าสาส่วนพัดจื้นประโมสา ก็ใค่ขี้ยาบอกเก๊าเงาต๋น เมื่อกำเถิงตั๋วนางเตียวหนต๋น อุ้มสุนัขลายด่างพร้อย น้ำต๋าปางตกลูบอกข้าคอย เถิงรอดมีก๋างคืน สองเฒ่าแก่นี้จักเล่าจ๋าคืน ลุกต๋ามไฟฟืนเล็งดูต๋าหน้า ก็สังกาใจ๋ดวงไทยแห่งป้า ดูกิริยาสว่างเนื้อ บ่สมเปิงควรจักมาอยู่เลือตี้ก๋างป่านี้อุยาน นางก็เล่าเก๊าต๋ามต้องตุ๊กพรา ว่าพระผู้บานขับเลยจากห้อง ดังป้ากับลุงก็เลยอ่วงต้อง หื้อนางพักยั้งอยู่นั้นไป เพราะหันฮูปเนื้อรุ่นลาวขาวใส หรือเป๋นสันใดได้ผสูตรนา สัตตาริสารสุนัขตำรา สมจักกาว่าไว้ ป้ากับลุงก็บ่จานใจ๊ เอาอยู่จิ่มใก้แป๋งปัน เต้าองค์หน่อฟ้าหน่อลาบุญนำ อันองค์พระคำเก็บไปอยู่ห้อง มาไขอาก๋านตี้ก๋างแห่งห้อง อุยานลุงตี้นี้ ลุงจิ่งฮู้จริง บ่ได้กล่าวจี้ว่าเป๋นอื่นผู้คนใด บัดเดียวเดี๋ยวนี้นางบ่ตุ้มนาย จักเก็บเอาไปหื้ออยู่จิ่มใก้ สาธุก๋านลุงก็ตุ๊กข์ไหม้ คำนับต่อเสนา กั๋นพระอาทิตย์ย่ำขึ้นต๋ารา โสเตี้ยงมาก็ออกจากหั้น เสนาบดีก็ฮีบผายดา ออกจากอารัณตี้นั้น ฝูงเด็กญิงจายยังยายหลืบ เจ้า แห่แหนเข้ามาเวียง เมื่อจักยกย้ายเฒ่าแก่จ๋ำเสียง สตะสำเนียงตายายสั่งถ้อย สั่งส่วนอุญานดวงบานแบ่งซอย สลิดเอื้องจันทร์มะลิ ขมอกถิ่นนากว้าง อืดคางห้ำหิ จ๋ำปาแขกแก้วศิลา ดอกพุดดอกซ้อสะแล่งจุ่มปา อันยายเกยดาใส่ขันขาบไหว้ เอื้องแสงเอื้องเงินต๋าเหินคำใต้ กับกำปองใบสามรส จะได้เมื่อแฝง อยู่กั๋นล้อมยศกับองค์แม่เจ้าเตวี กั๋นจะสั่งแล้วก็ยกลาหนี ออกจากคีรีอุญานแห่งหั้น ลำดับตางไปลอดเถิงเติงยาม ทวาราเวียงตี้นา วิมาลากับองค์เจืองเจ้า ก็ทะลงจ๊างแก้วกุญจร ตังสี่ลูกฮักก็บดทักจร ออกจากนครมาก่อยฮับถ้า กั๋นหันยายต๋าก็เลยจับจ้า ใส่กั๋นชราซ้อทับ แหนแห่เมือตี้หิมสำนัก ก็จะแต่งหื้อมีงาน ยิ่งซ้อเอิดจ้อยแก้วเบียร์ติดต๋าม ไพร่ผ่องต้องวางนักเลงจื้นสู้ ก่อนก่อนติดต๋ามพ่องยืมพ่องกู้ จะได้ใจ๊แตนเดี๋ยวนี้ นักเลงตังหลาย บ่ได้ลับลี้มาพร้อมตี้หั้นดางาน ฝูงแม่กาดก๊าไล่ตวยติดต๋าม พ่องติดเมื่องานสมโภชลูกเต้า หกคนเขาเมื่อฟันยักษ์เฒ่า ก็ได้มานานมากนัก พ่องธรรมรงค์สองวงลูกยัดขันจิ่มขายังเฮือน ว่าพลอยแก่นเพชรมณีคำเหลือง ก้ากวนเมืองขันเป๋น 15 เดี๋ยวนี้บ่สมเหมือนลานฟู่ป้า เป๋นจินดาแป๋งแตกยับ เจ้าแหวนก็ขอยอมแตนสิ่งทรัพย์วันผูกแจ้งดีงาม ขอจิ่มปะเต๊อะ อย่าฟั่งประจา กั๋นเสร็จเมี้ยนงานจักแตนแม่ป้า พ่องเลยลอดตั๋ว 14 15 พ่องเลยเกิดมามากนัก พ่องแป๊ะพ่องยืมเมื่อองค์ลูกฮัก กับงานแม่เฒ่ามาเมือง ฝูงนักเลงเนืองวุ่นวายกั๋น ว่าตี้ แถมบทบาทหน้า ค่อยวางกำก่อนแลนายเฮย ค่าวหงส์หิน บทตี้ 18 ปะวารา ตี้ข้าบ่น้อย จักติดต่อถ้อยตี้บท 17 หื้อเป๋นตี้แล้ว แก่องค์สมเด็จ ก็เสร็จเรื่องราวค่าวธรรมพระเจ้า ส่วนยายกัปตาสบายเมื่อเฒ่า อยู่หอเฮือนดีลาดลุก พบชนะอาหารจื่นเจ้ามันหวานขาวพร้อมเสียง ฝอยทองทองหยิบ แขว้งดิบน้ำเมียง เป็ดไก่ยำลาบฟักกล้วยจืน เต็มภาชนะผัดหมี่ต้มหมูเก็ม บ่มีวางไว้สองเฒ่าจ่าเสง ว่าหมูของเก็มผัดหมูจิ๊นส้ม เฮาบ่เกยกิ๋นใจ้เหมือนมันต้ม เมื่ออยู่ยังดงป่าไม้ ก้อยหยิบก้อยกิ๋น อย่าได้รีบไซ้ กั๋วก๋ายเกิดได้ลงตวาน บ่เหมือนลูกไม้ผลบัวหวา ของเก่านานเกยกิ๋นแต่น้อย กันสุริยาลงกาต่ำต้อย ต๋าวันเย็นแดดพัด วิมาลากับตังลูกฮัก สามสี่ผู้หญิงจาย ก็มาพร้อมพัดนั่งวงเป๋นสาย ถามแก่ต๋ายายอันเป๋นคนเฒ่า ว่าของสิ่งใดกิ๋นลำกับข้าว ฝูงของข้าวเก็มหมู่นี้ เฒ่าต๋ายายก็จะกล่าวจี้ว่าลำอยู่เสี้ยงกู้อัน ดีเหลือเปื้อนแต๊สังก็หวานหวา เหมือนเครือข้าวคำกิ๋นสันซอบใส วิมาลาก็จะบอกหื้อว่าของกิ๋นไทยแต่งไว้ ฝอยทองทองหยิบนั้นแลแม่ไท้ แม่จักซอบใสลำก๋าง ยายเฒ่าตอบฮับลำแต๊นักหนา ผลพลาบ่เน่าเต้าได้ มันเป๋นเจื๊อสายอย่างใดใค่ได้ มาปลูกเฮือนเหมือนหิมถั่วเต้า เปื้อนหาพระนมแล้วโดยเม็ดข้าวนั้นแล ญาต๋ายาย ซ้ำถามตี้เซ้าแถมของตังหลาย พ่องขาวพ่องลายเม็ดใหญ่เม็ดน้อย สามนางงามก็ใค่บอกก้อย พระพร้อมไขว่อันอัน ต๋ายายฮู้แล้วยังเครื่องกิ๋นสา 8 วัน จึงจ๋ำจื้อเสียง เฒ่าแก่จากกั๋น กึ๊ดฮอดมองเมียง อยู่สวนอุทยานดอกไม้ เมื่อบ่ได้กิ๋น ได้หันได้ไหว้ เหมือนของหมู่นี้ตังมวล ถอกถากลาดตื้น เอาหญ้ากางสวน ใจ๋คร่ำครวญ เตโจธาตุไม้ นี้ย้อนบุญคุณผู้บ้านตี้ไว้ มาโผดไว้เมื่อแฮงรวย กับโอรสฟ้าเจ้าฮูปเหล่าสวย จึงติดต๋ามตวยเอามาอยู่ห้อง จอมนารีบ่หื้อโศกต้อง สาธุส่วนยินดี สองเฒ่าแก่นั้นบ่ได้เคืองขี สนุกยินดีอยู่ในหอห้อง ต่อเต้ารอดตี้ข้า ได้เล่าจ๋าตี้ข้าบ่น้อย เถิงสุดซอยวังลง เต้านี้ก่อนแลนายเฮย ค่าวซอหงส์หินหรือหงส์ผาคำ จบบทละมวลนะ ต๋อนอวสานนะ จบเรียบร้อยนะ เจ้าหงส์หินนะ พร้อมด้วยเมียตึงสามคนเนาะนะ เมียลูกพญายักษ์ตึงสามองค์ก็นะ ได้เป๋นเจ้าเมืองสืบต่อป้อเปิ้นนะ แล้วก็นะ อยู่พร้อมหน้าพร้อมต๋านะ ตึงป้อเปิ้น แล้วก็แม่เปิ้นนางวิมาลานะ แม่วิมาลานี่ นางวิมาลา ถึงแม้ว่าโดนจ๋ำโดนขับออกจาก เดี๋ยวกำเนิดพระอาจ๋ารย์ออกรายก๋านวิทยุกำก่อน หลังจากตี้อั้นเปิ้นได้ออก โดนขับออกจากเวียงจากวังก็มาอยู่กับสองต๋ายายนะ สองต๋ายายนี่ก็บ่ใจ้ฮู้นะว่านะ เป๋นลูกเต้าเหล่าใผนะ ก็มีความฮักความเอ็นดู ก็เลยเลี้ยงไว้นะ เลี้ยงไว้ แล้วก็ตี้นี่ก็นะ บ่าเดี่ยวนี้เปิ้นก็นะ ได้ปิ๊กบ้านปิ๊กจองปิ๊กวังนะ เปิ้นก็บ่ลืมบ่ละนะ บุญคุณของต๋ายายสองคนนี่นะ ได้เลี้ยงดูยังลูกยังเต้านะ ก็ปิ๊กมาฮับนะ เอาสองต๋ายายไปอยู่ในราชอุทยานนะ แป๋งบ้านหื้ออย่างดีเนาะ อันเนี้ยก็เป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวทีนะ หื้อสองเฒ่านะ ได้สบายต๋อนเฒ่าต๋อนแก่นะ เพราะได้ทำคุณงามความดี แต่เปิ้นก็บ่เกยนะ บ่เกยได้หวังผลตอบแทนนะ เพราะก็บ่ใจ้ฮู้ว่านางวิมาลานี่เป๋นนะ เจื้อเจ้านะ เป๋นพระชายาตี้โดนขับออกจากเวียงจากวังมาเนาะ ก็บ่ได้ฮู้มาก่อนนะ นี่ศรัทธาญาติโยมตังหลาย ควรทำความดีโดยบ่หวังผลตอบแทนนะ มักจะได้อะหยังดีๆ มานะ ในเบื้องป๋ายตลอดนะ เพราะฉะนั้นเฮาต้านตังหลายเนาะ นะ ทำคุณงามความดีเฮาก็ทำด้วยความเต็มอกเต็มใจ๋นะ มีเจตนาอันดีในก๋านทำนะ ทำเพราะเฮาเกิดความเมตต๋านะ ปรารถนาอยากหื้อคนอื่นมีความสุขก็ปอละ ทำด้วยความกรุณานะ หันเปิ้นลำบากนะ ก็เกิดความสงสารนะ หันเปิ้นเกิดความตุ๊กข์ก็เกิดความสงสารนะ เอ็นดูจับจิตจับใจ๋ ใค่จ้วยหื้อเปิ้นป๊นจากความตุ๊กข์ เฮาก็จ้วยเปิ้นไปเนาะ ก็มุทิตาเนาะ เมื่อเปิ้นได้ดิบได้ดี เฮาก็อนุโมทนานะ มุทิตายินดี แสดงความยินดี เมื่อเปิ้นได้ดิบได้ดีเนาะ เฮาบ่เกิดความอิจฉาตาร้อนนะ บ่เกิดความริษยานะ ก็จะเกิดความสุขอกสุขใจ๋เองเนาะ หรือบางท่านนะ บางคนนะ เฮาหันเขาแล้ว เฮาก็จ้วยเหลือเกื้อกูลอย่างเต็มตี้ แต่เปิ้นก็ยังบ่สามารถจะเป๋นคนดิบคนดีได้ หรือว่าบ่สามารถจะนะ กั้นกุ่งรุ่งเรืองได้ เฮาก็ต้องแสดงอุเบกขา ก็คือบ่ซ้ำเติมนะ บ่ยินดียินร้าย บ่ซ้ำเติมเปิ้น เจริญปอน ครับ ไหว้สาเจ้า เจริญปอน แม่หยังเจ้า แม่แก้ว อวดมาก อยู่บ้านใหม่วังเหนือ จังหวัดลำปาง โอ้ ฟังลูกวังเหนือ ท่านนั้นตี้มา ท่านมหานพดล เจ้า เจ้า ฟังอยู่ มีก๋ำลังใจ๋นะ สาธุ แม่ฟังคลื่นอะหยังนี่ คลื่นนั้น พ่อแม่หลวง อ๋อ 145 เจ้า อ๋อ คลื่นสีขาวกั๋นเนาะ เปิ้น เปิ้นเชื่อมเป๋น ไก๋ อ๋อ อันนี้แม่แก้วเองล่ะ แม่ แม่แก้ว แม่ อวดมาก สาธุ แม่ท่านอาจ๋ารย์ เจ้า แม่ท่านอาจ๋ารย์มหานพดลนี่กา เจ้า ฮะ แม่แก้วอะ เจ้า อ๋อ เป๋นแม่ เป๋นโยมแม่ของอันนี้กา แม่หยัง ว่าแม่แก้วอะ โทรจาก เจ้าอยู่บ้านใหม่ บ้านใหม่ ท่านอาจ๋ารย์ เจ้า ท่านมหานพดลเจ้าคณะอำเภอน่ะ สาธุ เจ้า สาธุ เจริญปอน เจ้า ขอบคุณโทรมาหากั๋นเน่อ เจริญปอน ขอบคุณเจ้า เจ้า เจริญปอน แม่คุย อ๋อ ฟัง สาธุ ม่วนนะ ม่วนเนาะ สาธุ จบไปเหียละ เจ้า อย่ามาหื้อฟังตอนนี้ สาธุ แต่คนนั้นนี่เป๋นบุญเป๋นกุศลแต่ เนาะ คนนั้น เตปิโสแต่เปิ้นเป๋นเราเป๋นเจ้า นั่นนะครับ อยากจะได้หื้อเปิ้นตุ๊กเปิ้นยาก เกิดมา เนี่ยเปิ้นก็ตี๋มานักนะ โอ้ย เนาะ ดีละเนาะ จ้วยเหลือเกื้อกูลกั๋นเอี้ยกะเนาะ ไหว้สาเจ้า สาธุ ขอบคุณ เจ้า เจริญปอนนะ อ้าว สายต่อไป ใผจะโทรเข้ามา 064-949-5999 เน่อ เจียงใหม่ ฟังตังคลื่นสีขาวก็ดี คลื่นวัดฝายหินก็ดีนะ โทรเข้ามาได้เน่อ นะ ลองผ่อลอว่าอั้นจะตันคนลำปางก่อ พ่องก็ว่าโทรบ่ตันคนลำปาง ตะกี้แม่ก็อยู่วังเหนือนะ แม่แก้วอยู่วังเหนือเนาะ อันนี้ก็บ่ได้ คลื่น 106.5 นี่ไปบ่เติง แต่ก็ได้อาศัยนะ บารมีธรรมหลวงท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ผอ.คลื่นสีขาว เปิ้นก็มีเครือข่ายนักนะ หลายสถานี อนุโมทนาเจ้าของสถานีทุกๆ สถานีนะ ตี้เป๋นเครือข่ายของคลื่นสีขาว แล้วก็ได้เกี่ยวสัญญาณของคลื่น 106.5 ลำปางนะ รายก๋านสิริธรรมกำเมือง พระครูสิริธรรมบัณฑิต เอาไปหื้อศรัทธาได้ฟังตวยกั๋นเน่อ เจริญปอน ไหว้สาพระครูเจ้า เจ้า แม่หยังเจ้า แม่เลินแสนสาเจ้า วังเหนือลำปาง อ๋อ แม่เลินนี่ล่ะ แสนต๋อ บ้านแสนต๋อ อำเภอวังเหนือ จังหวัดลำปาง โอ้ สาธุ สาธุ โอ้ ไปไก๋ อันนี้ฟังกับคลื่นอะหยังแม่ ฟังคลื่น 94 เจ้า อ๋อ สาธุ สาธุ 94 แม่ขจารย์เจ้า โอ้ แม่ขจารย์ แม่ขจารย์ โอ้ เจ้า คลื่นสีขาวเนาะ สาธุเน่อ เจ้า ขอบคุณ ขอบคุณ ให้ก๋ำลังใจ๋เน่อ สาธุ ขอบคุณเน่อ เจ้า ขอบคุณ ขอบคุณ เจ้า พ่องก็คลื่นตี้ตังแม่ขจารย์ก็ วันนี้ก็ว่า เอ๊ะ แปลกอกแปลกใจ๋บ่ฮู้เนาะ ได้ฟังค่าวซอหงส์หินนะ เมินไหนก็จะได้ยินกั๋นเหียเตื้อนะ แต่ปกติแล้วรายก๋านสิริธรรมกำเมืองนะ อาตมาพระครูสิริธรรมบัณฑิตจะออก 5 โมงแลงเถิง 6 โมงแลง วันนี้เป๋นชั่วโมงพิเศษ ก็ท่านอาจ๋ารย์พระมหาสมชาติเปิ้นได้ติดต่อมาว่า ขอออกช่วงนี้กำเต๊อะนะ พอดีบ่มีใผออกเนาะ เดี๋ยวท่านอาจ๋ารย์พระมหาสมชาติก่ำลังเดินตาง บ่ฮู้ไปตางใด เดี๋ยวเปิ้นก็จะมาออกต่อนะ ในเวลา 1 ทุ่มเถิง 2 ทุ่มนะ ศรัทธาญาติโยมตังหลาย ช่วงนี้ก็แหม 9 นาทีนะ เปิดโอกาสหื้อโทรเข้ามา 064-949-5999 เนาะ นัดศรัทธาเปิ้นไว้ก็บ่าเดี่ยวนี้ก็มารอละ เดี๋ยวก็จะได้นะ วางเวทีนี้หื้อกับต้านอาจ๋ารย์พระมหาสมชาตินะ เจริญปอนยังแม่เพ็ญศรี ศรีสุทธะนะ ตั๊กมาในเฟซบุ๊กไลฟ์นะ เปิ้นว่าอย่างนี้ สองตายายเกย ตั๋วหนังสือมันน้อยนะ ขออภัย ต๋าบ่ค่อยดีนะ นั่นโทรศัพท์ก็เครื่องน้อยนะ นะ โยมแม่เพ็ญศรีใหม่ๆ เปิ้นก็ว่า เออ เต้งฟังอยู่ กำข่าวกำธรรมเนี่ยนะ เปิ้นว่าฟังยากนะ แต่เปิ้นก็มีความมานะพยายามนะ เปิดฟังไปตวย ขายครัวไปตวยนะ เปิ้นเปิดร้านสังฆภัณฑ์อยู่ตังกาดใต้กั๋นเนาะ เออ ไปอุดหนุนกั๋นได้นะ เจริญปอน เจริญปอน เบาวิทยุก่อน เจ้า แม่หยังเจ้า อ๋อ อันนี้แม่ตุนแก้วเหรอเจ้า แม่ตุนแก้วเอกอะ เจ้า ข้าเจ้าฟังตี้คลื่น มจร น่ะเจ้า อ๋อ คลื่น 106.5 เนาะ เจ้า แม่บ้านหยัง บ้านสันต้งเจ้า สันต้ง เจ้า อำเภอ บ้านก๋างต้ง ตี้ไหนแม่ มันจะอยู่ตี้ มันเป๋นคณะศรัทธากาดเมฆเนาะ อ๋อ ตังกาดเมฆ แล้วก็มาล่อง เนี่ย อ๋อ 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 ก๋างต้งนี่เนาะ ตังปะแลวนี่เนาะ อ๋อ สาธุ ก่ำลังโทรมาแต่แรกกั๋นเนี่ย ฮะ ข้าเจ้าขอโทษเลยเตีย กะ อันฟัง อ๋อ อันตี้ต้าน อันนั้นเปิ้น ต้านพระครูไมตรีก็ว่าอย่างก็ตี้เปิ้นเล่าประเพณีพื้นเมืองน่ะ อ๋อ โอ้ แม่ฟังน่ะเข้าใจ๋จัดดีอะ เออ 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 อ๋อ ล่ะ เออ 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 เจ้าไปที่ อ๋อ สาธุ สาธุ เจ้า นะ เจ้า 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 อนุโมทนา เจ้า เจ้า สาธุ สาธุ เจ้า นะ ขอบคุณเนอะศรัทธา นะ พ่องก็โทรมาประจ๋ำ พ่องก็ยังก่ำลังโทรมา แล้วก็หวังเป๋นอย่างยิ่งเนาะ โทรมาหมั่นๆ นะ โทรมาหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์นะ หลายๆ ต๋นหลายๆ องค์เนาะ ได้ออกรายก๋านหื้อมีก๋ำลังใจ๋ออกต่อ เจริญปอน แม่ศรีกุล กราบไหว้สา โอ้ บ่ได้ยินเสียงแม่ศรีกุลเมินแล้วเนี่ย หลาย อันเป๋นเดือนแล้วกั๋นเนี่ย ต้านพระครูก็ไปไหนบ่ฮู้ อันแหมว่า เออ อี่แม่ก็เลยบ่โทรมาแหละ ถ้าพระครูบ่อยู่เนาะ เขาก็มาเสียกั๋นเนาะ หมู่ใหม่โทรพ่อง เออ น่ะ เดี๋ยว เจ้า เดี๋ยวเขาจะบ่ตันแม่ศรีกุลเนาะ จบแล้วเนี่ย จะเอาหยังมาเปิด ฮะ ม่วนอยู่ เอาเรื่องหยังก็ได้อะ เออ ขอหื้อมันเป๋นข่าวอะเจ้าเนาะ เจ้า เป๋นข่าวเป๋นธรรมเต๊อะ ได้ ได้ เดี๋ยวติดต๋ามเนอะ เออ ติดต๋าม เจ้า สาธุ สาธุ ขอบคุณ เจริญปอน เจ้า เออ สาธุ ก๋ำลังใจ๋เจ้า เจ้า ได้เณรน้อยไปแล้วยังแม่ศรีกุลน่ะ เออ บ่ได้แล้ว แม่สมใจ๋สั่งอีกนะ กะ อ๋อ แม่สมใจ๋สั่ง เออ เปิ้นสั่งเผื่อหื้อแล้วเนาะ เจ้า ได้ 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 เดี๋ยวจัดก๋านหื้อเนอะ สาธุ เจริญปอนแม่ เจ้า เจ้า เจริญปอน นมัสก๋านพระอาจ๋ารย์เจ้า เจริญปอน แม่หยัง แม่บัวเย็น จันทบเจ้า แม่บัวเย็น จันทบ จันทบ บ้านตังใดแม่ ศรีหมวดเก้าเจ้า อ๋อ ศรีหมวดเก้านี่บ่ดาย เนี่ย ใก้กั๋นนี่ โทรมาแต่แรกก่ะ เจ้า โอ้ ดีละ ดีละ มันโทรหากั๋นเนอะ ขอบคุณตี้โทรมาหื้อก๋ำลังใจ๋ เจ้า มีหยังแนะนำรายก๋านก่อแม่ อ๋อ บ่มีหยังเจ้า ฟังชัดเจนดี ชัดเจนดีเนาะ ฟังฮู้เรื่องตวย จ้า เจ้า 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 ม่วนเนาะ ม่วนอยู่เนาะ ข่าวเนาะ เจ้า เดี๋ยวจะหามาเปิดเรื่องใหม่หื้อเนอะ เจ้า เจ้า สาธุ สาธุ เจ้า เจริญปอน อ้าว ศรัทธาตังศรีหมวดเก้า เจียงใหม่บ่มี ละปูนก็บ่มี นะ เปิ้นไทยอั้นขาบฟังอยู่เนาะ เออ เอาละ ก็มีเวลาแหม 5 นาที ใผจะโทรมาแหม มีก่อ มีก่อจ้า ถ้ามีก็โทรมาได้เนาะ 064 ลืมบอกเบอร์ 064-949-5999 นะ อย่างน้อยก็ขึ้นสีขาวเปิ้นก็ นะ ตังต้านจ๋ารย์พระครูเปิ้นฮับทราบละนะ มีคนติดต๋ามฮับฟังตังขึ้นสีขาวอยู่นะ เจริญปอน แม่ศรีนวล นมัสก๋านเจ้า เจ้า บ่ได้จากเมือง เนาะ ก็บ่ได้ยินเสียงแม่ศรีนวลจัดเมินเหมือนกั๋นนะ นอนแล้วนะ เนาะ เออ ต๋าไป เปิ้นอันนี้หาเจ้า ลูกนี่บ่ค่อยได้แล้วค่ะอาจ๋ารย์ ใผ ต๋า ต๋าโลดเหรอ อ๋อ เจ้า กะ เออ เดี๋ยวเข้าไปแอ่วหา โอ้ ลำบากแล้วนะ เดี๋ยวว่าลูกยาก อ๋อ ยาก เออ เป๋นหยัง เดี๋ยวไป บ่ได้ออกมาข้างนอกแล้วนะ ฮะ บ่ได้ออกมาข้างนอก อ๋อ นะ เออ แต่ แบบ ไหน อ๋อ อยู่ไหน เดี๋ยวละ เออ พักผ่อนตังในไปก่อน เออ มันอากาศบ่ค่อยดีตังนอกอะ พักผ่อน เออ อากาศก็บ่ค่อยดี เออ ตวย ใจ้ ใจ้ แม่ โยมแม่ก็ว่าจะไปวันตี้ 4 นะเจ้า ตี้วัดสุเทพ อ๋อ อ๋อ สาธุ สาธุ นะ อันพระอาจ๋ารย์ก็บ่สะดวกก็บ่ต้องเอาเณรน้อยมานี่ก็ได้ ถ้า เออ แม่ก็คงจะได้ไปเนาะ ได้ ได้ เพราะว่า เออ ลูกก็คงจะอยู่เสาร์อาทิตย์นี่เนาะ เออ ได้ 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 แม่ไปปุ้นก็ได้ เจ้า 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 สาธุ ไปปุ้นก็ได้ เออ เจ้า เจ้า สาธุ สาธุ เนาะ เจ้า ครูพูดเนาะ เจ้า เจริญปอนเน้อ เจ้า ต๋า สุขภาพแข็งแรงเน้อ เจ้า เจริญปอน เจ้า เจริญปอน แม่ แม่แก้ว เจ้า เจ้า ว่าใดจ๊ะ รอบสอง ม่วนดี เออ ม่วนดีเนาะ สาธุ ขอ จบประมาณสามได้ อันอย่ามา เออ เดี๋ยวถ้าฟัง เนี่ย บ่บอกเตี้ย เออ เดี๋ยวจะเอามาเปิดหื้อแหมเน้อ ติดต๋าม ติดต๋าม ขอบคุณแม่แก้ว เจ้า เจริญปอน เจ้า เอา เจริญปอน แม่บัวไข เจ้า สาธุ ฟังอยู่เนาะ สาธุ ขอบคุณ ขอบคุณ โทรมาตึงวันเลย ขอบคุณมาก แม่ไปส่งอาจ๋ารย์นิรันดร์เอาผ้าอยู่ โอ้ อนุโมทนา อนุโมทนาเน้อ เจ้า สาธุ เจ้า บุญด้วยกั๋น เจ้า เจ้า เจริญปอน ไหว้สาเจ้า เจริญปอน เจ้า แม่หยังเจ้า แม่นิดบ้านโป่งหนอง เวียงป่าเป้าเจ้า โอ้ เวียงป่าเป้า อันนี้ขึ้นตังใด ขึ้นแม่ขจารย์กา เจ้า โอ้ เจ้า ได้ฟังรายก๋านสิริธรรมนะ วันนี้ตังลำปางเนาะ ได้ยินตังลำปาง เจ้า วันนี้นะ แม่ก่ำลังมาได้ยินวันนี้นี่ กา เออ เจ้า เมตตาธรรมจากท่านอาจ๋ารย์พระครูอภิวัฒน์เปิ้นได้ลิงก์สัญญาณวันนี้นะ เออ เจ้า ปกติพระอาจ๋ารย์ออก 5 โมงแลง นะ อ๋อ เออ เจ้า เจ้า ดีละ ดีละเนาะ ขอบคุณเน้อตี้โทรมาหื้อก๋ำลังใจ๋แม่นิด เจ้า นะ เป๋นก๋ำลังใจ๋นะ เจ้า เจ้า สุขภาพแข็งแรง เจริญปอน สาธุ เจ้า สาธุ เจริญปอน ไหว้สาเจ้า แม่หยัง เวียงป่าเป้าเจ้า โอ้ เวียงป่าเป้า หันละ ตะกี้แม่นิดก็เวียงป่าเป้า บ้านเดียวกั๋นก่อ เจ้า เจ้า ป่างิ้ว อันนี้ป่างิ้วเจ้า อ๋อ อันนี้แม่หยัง แม่ เจ้า แม่หยัง แม่จันเจ้า อ๋อ แม่จัน เวียงป่าเป้า อันนี้ขึ้นแม่ขจารย์นะกา เจ้า แม่ขจารย์เจ้า โอ้ สาธุ ขอบคุณตี้โทรมาหื้อก๋ำลังใจ๋เนาะ ขอบคุณ เจ้า ก๋ำลังใจ๋กู้ตุ่มกู้องค์ เจ้า เจ้า ได้โทรตาม ตามเจ้านะ เจ้า ม่วนก่อ ข่าวซอตี้เปิดม่วนก่อ เจ้า เจ้า ม่วนเนาะ โอ้ ดี เจ้า ดี เดี๋ยวจะได้เอามา เจ้า เปิดหื้อฟังใหม่เนาะ แปลกๆ เจ้า เจ้า ไหว้สา เจ้า สาธุ เจ้า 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 เจริญปอน สาย ไหว้สาเจ้า เจ้า แม่หยัง แม่เทียนแก้วหนองยาง อ๋อ เจ้า แม่เทียนหนองยาง แต่ไปอยู่แม่ทะเอกะ มันก่อ เจ้า อยู่บ้านนาดง อำเภอแม่ทะนะ เออ เจ้า อาจ๋ารย์ นาดง นาดงบ้านเดียวกับแม่จายนะกะ เจ้า เจ้า อ๋อ มีนายโยมพ่อนึ่งเจ้า เออ นายโยมแม่ เออ จองเณรน้อยไว้ก่อ อ๋อ เณรน้อยแหละ เออ เอาโยมแม่เนาะ แม่พาไป ปจร แล้วมันแม่อยู่ไก๋เจ้า เออ เป๋นหยัง เป๋นหยัง เออ จ๋ารย์มาไก๋เนาะ เออ เจ้า เดี๋ยวไป แม่จายเปิ้นสั่งไว้ อ๋อ แม่จายล่ะ แม่จายเปิ้นอยู่อันบ้านแพร่ใหม่อะเจ้า อ๋อ กะ เออ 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 สาธุ สาธุ อ๋อ สาธุ สาธุ โอ้ เจ้า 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 สาธุ แม่ฟังอยู่นะพระอาจ๋ารย์ ขอบคุณ ขอบคุณตี้โทรหากั๋นเนาะแม่ เจริญปอนเนาะ อยู่ดีมีสุข เจ้า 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 เจริญปอน สายสุดท้าย แม่ เจ้า แม่ศรีพันธ์ ดอยสะเก็ด โอ้ เจียงใหม่ ฟังกั๋น เจ้า วัดฝายหินนะ เจ้า วัดฝายหินนะ เจ้าเก่า เจ้าเก่า แม่ศรีพันธ์ ขอบคุณเนอะ ก็ได้ อันแม่ก่ำลังจะออกไปงานขาวดำ เพราะงานขาวดำหมู่บ้านข้างเคียงนี่เปิ้นจะเอาไปเสียวันพูก อ๋อ แล้วก็ แล้วมาหมู่บ้านตั๋วเก่าเนี่ย หมู่บ้านตี้เก้าของตั๋วเก่าเนี่ย ลงตะเจ๊าแหมคน อ๋อ นึ่ง เป๋นหยังเนาะ เป๋นสัจธรรม เกิดแก่เจ็บต๋ายธรรมดาเนาะ ก็ว่าหื้อเปิ้น แม่ก็ว่า ดีละเนาะ แกทรมานละกรรม อ๋อ มา นั่นน่ะ แก ปน หมดกรรมหมดเวร เหีย ทีนี้ ปน แกไปสบายเหียเต๊อะ เนาะ ปนละ เฮาก็ แม่เป๋นก๋ำลังใจ๋หื้ออยู่นะคะ ขอบคุณแม่ศรีพันธ์ ขอบคุณมากๆ เนาะ ดูแลตั๋วเองตวยนะคะ สาธุ ดูแล สาธุ สุขภาพของ เจ้า พระอาจ๋ารย์ตวยเนาะ เจ้า ขอบคุณ เจริญปอนเนอะ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน อ่ะ สายสุดท้าย เจ้า ไหว้สาเจ้า แม่หยัง อาจ๋ารย์ โอ้ย เฮาเจ้า โอ้ น่ะ ไม่ จากละปูนนะเจ้า อ๋อ ฟังอยู่ตี้สถานีของวัดห้วยตองสัก อ๋อ อำเภอจำปอง เจียงใหม่อะ อ๋อ เจ้า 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 แม่หยังก่อเนี่ย อันนี้แม่ศศิธร สามี บ้านเหล่าแมว เวียงหนองล่อง อ๋อ เจ้า แม่ศศิธรนี่เนาะ โอ้ย สาธุ สาธุ ติดต่ออันต้านอาจ๋ารย์แน่ บ่ตันเปิ้น บ่ตันเปิ้นละ มาแฮงตังป๋ายนี่เนาะ ต๋อนนี้เปิ้นฟังกั๋นนะ เนาะ เจ้า โอ้ อนุโมทนา อ๋อ สาธุ ฝากขอบคุณตวย อย่างน้อยก็ขออู้กับอาจ๋ารย์สักหน่อย สักหน่อย อัน เจ้า อาจ๋ารย์แล้วก็ได้อยู่เนาะ เดี๋ยวอาจ๋ารย์เปิ้นว่า เอ๊ะ ละปูนเจียงใหม่ หื้อ ฟังกั๋น เปิ้น อ๋อ ส่งก๋ำลังใจ๋ไปหื้อตลอด เนาะ สาธุ ขอบคุณ ทุกองค์ เจ้า เจ้า ขอบคุณเนาะ บ่เกยละเลย โอ้ เจ้า อนุโมทนา ขอบคุณมากๆ นะ เจ้า อยู่ ถ้าจะได้ก็อันติดต๋ามหลังตวยชัดเจนดีเน่อเจ้า เจ้า สาธุ อยู่ดีมีสุขเน่อ เจ้า เจริญปอน เจ้า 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 กราบไหว้สาเจ้า ขอบคุณเน่อ ทุกสายตี้โทรเข้ามา เอาละนะ เดี๋ยวต้านอาจ๋ารย์พระมหาสมชาติเปิ้นจะได้ต่อเน่อ นะ ขอความสุขความเจริญจงมีแก่ทุกผู้ทุกท่าน อยู่เป๋นสุข ตื่นก็เป๋นสุข หลับก็ขอหื้อเป๋นสุขเน่อ เจริญปอน